จ้า แม่น้อยจะเฮ็ดซุปบักเขือ พริกทอด ผักสด ใส่ปลากระป๋องนะคะ พริกทอดแม่น้อยได้ตำแล้วนะคะ พริกทอดได้ตำไว้แล้วนะคะ ทอดพริกแห้งแล้วก็เอามาตำนะคะ ก็จะได้ประมาณนี้นะคะ จากนั้นแม่น้อยก็จะใส่ปลากระป๋องนะคะ ปลากระป๋องได้ซอสมะเขือเทศนี่แหละจ้ะ แต่ว่าล้างเอาซอสมันออกนะคะ ตักเอาซอสมันออกถิ่ม เฮาบ่เอาซอสมันนะคะ เฮาก็สิเอาปลากระป๋องมาโขลกก่อนค่ะ โขลกปลากระป๋อง ผู้ใดมักละเอียดก็เอาละเอียด ผู้ใดมักแบบพอบุๆ พอเป็นก้อนๆ เป็นตอนๆ จั่งซี้ก็แล้วแต่นะจ๊ะ จากนั้นก็ใส่บักเขือลงไปค่ะ บักเขือเฮาต้มนะคะ ใส่บักเขือต้มลงไป โขลก จ้ะ ปรุงรสเลยค่ะ ผงชูรสนะคะ น้ำปลา น้ำปลาแดกค่ะ ใส่เยอะๆ ไปก่อนนะคะ บ่พอใส่ใหม่ คลุกเข้ากันค่ะ ชิม พอดีแล้ว ผักชี หอมแดง แล้วก็สะระแหน่นะคะ คลุกเข้าให้เข้ากันอีกรอบนึง เสร็จเรียบร้อย เดี๋ยวจะจัดจานให้เบิ่งนะจ๊ะ ไม่ได้ปรุงอะไรยากวุ่นวายนะคะ แล้วเรียบร้อยแล้วจ้ะ สำหรับซุปบักเขือใส่ปลากระป๋อง พริกทอด ผักสดของแม่ยายน้อยนะจ๊ะ หน้าตาน่ากินบ่คะ รสชาตินัวมากมาย กำลังนึ่งข้าวเหนียวนะคะ ก็จะกินคู่กับข้าวเหนียว ผักกับเฮาก็จะมีประมาณนี้แหละจ้ะ ผักหยังเฮาก็หามาในบ้านเฮาเนี่ยนะคะ อยู่ไกลบ้านอยู่ต่างถิ่น กินเท่าที่เฮามีนะคะ นี่ค่ะ โฟกัสกันที่อาหารไปโลดนะคะ เสร็จสรรพเรียบร้อยแล้ว ลองมาทำดูนะคะ หนึ่งความรัก หนึ่งปรารถนาดีจ้า ด้วยรักจากใจนะคะ รักนะ จุ๊บจุ๊บ